พี่น้องเอ๋ย สิได้คิดกล่าวแก้แปรปันดอกความฝัน ของพญาปัดเสนที่กราบทูลพระองค์เจ้า พระกะเนาในห้องสาวัตถีเมืองใหญ่เชตวันว่าไว้ เฮาฮู้สืบมา ปางนั้นราชาเจ้าปเสนนิทะเนง พระกะฝันหลากแท้เลยสะดุ้งตื่นตน เพิ่นกะคิดเดือดฮ้อนในราชหฤทัย เพราะว่าทรงนิมิตหลากกะใจเหลือล้น สันใดเด้ สันใดเด้ ความฝันประหลาดต่าง บ่เคยเห็นกะซ่างพ้อ ยินง้อหลากกะใจ พระบ่ซ้าเหี่ยวหีบพลันเถิงเชตวันวิหารบ่อนพระองค์เซายั้ง ไปเถิงแล้วประนมกรก้มกราบนบนอบนิ้วทูลไหว้กล่าวคดี อันว่าฝันคืนนี้ซ่างประหลาดความฝันพระองค์เอ๋ย อัศจรรย์พิลึกต่างหลังเหลือล้น ขอพระทำนายให้หายคะนิงในราช ขอแก่โลกราชเจ้าแถลงข้อสู่ฟัง พ้อแต่ปัดเสนไหว้วันท่าถามเหตุ พระองค์จั่งเทเทศน์ไว้ในพระสูตรนิกาย เพิ่นจั่งบรรยายซักเหตุมาไขแจ้ง พระแถลงหัวข้อความฝันสี่บอก อันว่าศาสนาของเฮาพระพุทธเจ้าพายสอยจั่งสิเห็น มันสิเป็นเข็นขอนมัวมองคอยเงี่ยงศาสนาเบี่ยงคอย คอยถ้าหากสิเห็น เป็นนำปีเดือนขอนคืนวันบ่คือเก่า ศาสนาของเฮาองค์พระพุทธเจ้า เลยเข้าเคิ่งกลางพุ้นเด้อ พุ้นเด้อ 10 นิ้วอันไรแหวนสองแขนนบจอกกอนบจอกกอนะครับ ก็ขอกล่าวกราบนมัสการทางท่านพระเถรานุเถระพระหนุ่มเณรน้อย ทุกรูปทุกนาม ทุกเขตคามอารามวัดเด้อข้าน้อย เปิ้นว่าบุญมื้อเช้าให้ตักบาตรจังหัน บุญกลางวันให้แต่งเพลคอยค่ำ บุญยามค่ำก็ให้เข้าวัดฟังธรรม บุญยามแลงให้แต่งขันม้วนดอกไม้ คันแม่นเดิกสักใส่ก็คิดหำภาวนา ให้รักษาคองคุณบ่อนบุญของเฮาไว้ อย่าได้ไล่ว่างเว้นให้บำเพ็ญทุกเช้าค่ำ อานิสงส์ที่เฮาเฮ็ดเฮาทำ กะสิซี้บอกให้เฮาได้ไปสวรรค์พ่อแม่เอ้ย พี่น้องเอ้ย ครับ 10 นิ้วอันไรแหวนสองแขนกะกราบสวัสดีไปยังคุณพ่อคุณแม่ ยาเอื้อยยาอ้ายน้องลุงลุงป้าน้าอา ขอความสิริสวัสดิ์พิพัฒนมงคลสมบูรณ์พูนผล สุขกับมั่งหั่งกับมี จงบังเกิดแก่มิตรหมอแคน แฟนหมอเพลง นักเลงหมอร้อง ญาติพี่น้องหมอพิณ ศิลปินหมอลำผู้มักคำผญา พี่น้องทั้ง สปป.ลาว และก็ต่างประเทศเขตบ้านด่านปลายแดนทุกท่านทุกคนเด้อ ปากบ่ได้วาดเว้ามันบ่ส่วงความเหงา บ่ได้ไขวาจาส่วนบ่ลืมคำเว้า คิดฮอดพวกหมู่เจ้าเอาผญามาแต้มตื่ม ลืมบ่ลงคงสิลืมบ่ได้ บ่มาใกล้ส่วงบ่เป็นนะครับ คันบ่ได้มาเว้าผญาจ๋าจีจ่วยกับพี่กับน้อง ก็คือจั่งเป็นทรงลงเซ็งเลง เป็นละเวอละเวิดอีเลอเปอเสือ กินข้าวก็บ่แซ่บ นอนก็หลับบ่เต็มที่ คันได้มาเว้าผญาจ๋าจีจ่วย สืบฮอยตาว่าฮอยปูกับพี่กับน้องละบ้า กินข้าวก็แซ่บ นอนก็หลับ หูดังปึงฟืนแฮง ว่าซั่นว่า ของมักเนาะ มันมักบ่คือกันเด้คนเฮา บางคนก็มักลาบก้อยซอยแซ่ บางคนก็มักป่น บางคนก็มักน้องงัว บางคนก็มักน้องเมีย โอ้ แน่ มันเป็นจั่งซั่นเด้เนาะ เอ้า มื้อนี้นำพุทธธรรมนายข้อที่ 14 เอามาฝากพี่ตอนน้องคือเก่า หลังจากเพิ่นรอถ้า บางคนก็รอฟังจนฮอด 16 ข้อ ซึ่งเป็นคำฝันของพระเจ้าปเสนทิโกศล ฝัน 16 ข้อ 16 อย่าง แล้วก็มาทูลถามพระพุทธเจ้าของเฮา ซึ่งพระพุทธเจ้าก็ทำนายบอกว่าเหตุการณ์สิเกิดขึ้นในค่อนเคิ่งศาสนาของพระพุทธเจ้า ค่อนเคิ่งศาสนาก็ 2,500 มา เริ่มมาแล้ว เรื่องราวแต่ละอย่างแต่ เอามาเว้าสู่พี่น้องฟังเพื่อเป็นข้อคิดคติเตือนใจในการดำรงชีวิตอย่าประมาท ให้มีทานศีลภาวนาเมตตาต่อกัน โลกจั่งสิมีความสุขเนาะ อ้าว ข้อ 14 บัดนี้ฝันว่าจั่งใด ข้อ 14 ฝันว่าเอี่ยนอยู่น้ำแหนงนายวังตม มันกะแยงภูผาเคลื่อนคาวนอนลี้ หนีไปแปงฮังห้อย เทิงดอยง่อยงา บ่ออีนางบวกน้ำวังกว้างนายหนี เสียงสะนีมันไห้ย้อยไห้แขนจอง อันหนึ่งคลองบวกน้ำหนีหน้านายตม ดินบ่สมกับน้ำ บ่มีตมแกมเปลือก เงือกสิไลละไปทะเลกว้างลวงหนี หมีบ่สนน้ำเผิ้งไปหากินหมากผีพวน พี่น้องเอ้ย ของเคยกินแท้ๆ สิไลถิ่มบ่คอย ฝันว่ากบเขียดโม่น้อยเป็นเสี่ยวกับงู มันดูผิดโบราณบ่ห่อนมีมาพ้อ ฝันเห็นงูเหลือมอ้อเคยขบคาบเขียด มันก็ขามเขียดก้มกลัวย้านอาชญา ฝูงหมูหมา ฝูงหมูแมวมันกะอัญชลีก้มกลัวหนูขอโทษ ขอโผดให้พอได้อยู่นำ ฝันว่างูสิงทำตะบะให้แมวบักดำก้มกราบ สิโลลาภอ่อนน้อมยอมไหว้กราบหนู อันนี้สัพพัญญูเจ้าเทศนาชี้แจง เพิ่นแสดงบอกไว้ไปหน้าจั่งค่อยซ้อม ให้มันหากฮอมเข้าใกล้ค่อนเคิ่งศาสนาพุทธ มนุษย์ในแดนดินบ่เที่ยงสั้นหันเหลียว มีแต่ซุมขุ้นเขี้ยวซิงกันเป็นใหญ่ ฝูงผู้เป็นใหญ่กะสิได้กลับต่าวหน้ามาน้อมไพร่เมือง บ่มีไผหลีกได้ โลกหากเปลี่ยนเวียนหมุน ซ้อมไปเด้อปีกุลหมู่ขุนพายสร้อย อันว่าทาลากาน้อยกระทำการขึ้นใหม่ สิได้เกิดเป็นใหญ่ยิ่งเหนือเฒ่าเก่าหลัง เขาสิบังคับเฒ่าใส่ส่วงทำการ เปรียบดังแมวยำหนู หมู่งูขานญาติ คือดังทำทานก้มนมัสการเขียดบักแอ พระแสดงบอกไว้ไปหน้าอยากหัวเด้ คือฝันเห็นเอี่ยนเนี่ย มันหนีออกจากวังตม มันไปแปงฮังอยู่พู้น อันนอนลี้อยู่เทิงปลายไม้ มันคือเป็นจั่งซั้นล่ะนะ เอี่ยนเนี่ยหนีไปอยู่ป่าไม้ งูเห่าบัดเห็นงูเห่าบัดก้มหัวให้กบ ย้านกบ งูจงอางกะเคารพเขียดบัดเทื่อเนี่ย เอ๊ะ มันเป็นจั่งใดของนี่คือบ่คือเก่า แมวกะย้านหนู พระพุทธเจ้ากะทรงทำนายทายทักต่อไปคนเฮาเนี่ย อาจจะบ่ยึดมั่นในธรรมะ ในศีลในธรรม สิก้าวก่ายหน้าที่บ่เคารพนบน้อมกัน พวกผู้ใหญ่ตั้งแต่พระเจ้าแผ่นดินสิก้มหน้าต่อไฟฟ้าประชาชน ฝูงพ่อแม่กะสิก้มหน้าต่อลูก ลูกศิษย์กะสิบ่ยำเกรงย้าน ครูบาอาจารย์กะสิก้มหน้าต่อลูกศิษย์ จั่งซั้นนั่นน่ะ ศิษย์สิบ่ยำเกรงย้านแล้วบัดเทื่อเนี่ย พ่อแม่กะสิมางอนมาง้อลูกหลาน จั่งซั้นเด้ เนี่ยมันจั่งบอกว่า เอี่ยนหนีไปแปงฮวงฮังอยู่เทิงปลายไม้ งูเห่าก้มกราบกบ งูจงอางเคารพเขียด แมวย้านหนู ต่อไปพ่อแม่กะสิย้านลูก เกรงใจลูก ครูบาอาจารย์กะสิย้านลูกศิษย์ลูกหา ลูกศิษย์ลูกหาบ่เคารพ หัวดำไปก่อน หัวดอนนำหลังบัดเทื่อน่ะ มันเป็นจั่งซั้นแหละ แล้วกะผู้หลักเป็นผู้ใหญ่สิก้มหน้าต่อไพร่พลต่อประชาชนบ้านเฮา ข้อ 14 เนี่ย เอาอีกแบบหนึ่ง เอามาเว้าสู่พี่น้องฟัง เฮ็ดเป็นสองแบบในหนังสือพุทธทำนาย พี่น้องสามารถศึกษาได้ในพระไตรปิฎก เอาลงไว้เพื่อให้ศึกษา โดยเฉพาะพระสงฆ์องค์ข้าเจ้านำไปเทศน์ไปสอนนะครับ ข้อ 14 ฝันว่าเอี่ยนอยู่น้ำผัดแหนงนายวังตม หนีไปซมภูผาป่าดอนนอนลี้ เสียงสะนีมันไห้ย้อยไห้แขนจอง อีกอย่างหนึ่งฝันว่าคลองบวกน้ำแหนงนายวังตม ฝันเห็นงูเห่าก้มกราบคณากบ จงอางย่อคอนบเขียดจะหน้านำไหว้ ฝูงหมู่ทำทำฮ้าย ขอเป็นเสี่ยว ขอเป็นสหายเสี่ยว ขอเป็นหมู่เที่ยวเล่นกับเขียดน้อยให้คอยซ้อม เดี๋ยวนี้ฮอมเข้าใกล้ค่อนเคิ่งศาสนาพุทธ มนุษย์ในแดนดินบ่เที่ยงธรรมหันเหลียว มีแต่การขับเคี่ยวยิงกันญาติไพร่ คนที่เคยเป็นใหญ่สิได้กลับต่าวหน้ามาน้อมไพร่พล บ่มีไผหลีกพ้น โลกมันเปลี่ยนเวียนหมุน ซ้อมไปเด้อปีกุลหนุ่มสาวพายสร้อย อันว่าทาลากาเด็กน้อย ทาลากาเกิดใหม่สิได้เกิดเป็นใหญ่ สำเร็จการผ่านฟ้าเป็นหน้าอยากหัว กบเขียดน้อยประหองอ่านโค้งสาร เฮ็ดให้งูเผาพิษเยือกกลัวเกรงย้าน หงส์คำฝ่ายเวหาเหินเมฆนบนอบไหว้เป็นแหล่งให้แก่กา หนูสิงทำตะบะให้แนวบักดำก้มกราบ เสือนบนอบไหว้คณาเนอหมู่สะมัน นี่คือเพิ่นพุทธทำนาย เด็กน้อยก็สิได้เป็นใหญ่ ผู้ที่เคยเป็นใหญ่ก็สิกลับมาน้อมคือเก่า มันเปลี่ยนเวียนหมุน เนี่ยคือเฮา เพิ่นทำนายไว้ ฉะนั้นเฮาอยู่ในศาสนาก็ควรจะศึกษาพุทธทำนายของพระพุทธเจ้าเนี่ย เป็นเรื่องที่เพิ่นทำนายไว้ บ่แม่นว่าการทำนายมั่วคือหมอหมอซุมื้อนี้เด้ มีหลักการ ฉะนั้นเฮาควรจะนำมาศึกษาในการดำรงชีวิต สอนสั่งลูกหลานให้อยู่ในศีลกินในธรรมให้มันฟังความ บ่ฉะนั้นไปในภายภาคหน้าเนี่ยมันสิยาก มันสิยุ่งปานไก่เตะไหมพุ้นเด้ พี่น้องเฮาผู้หนึ่งเว้าเข้าภู ผู้หนึ่งถูเข้าถ้ำ แฮ่งบ่ถืกกันคู่มื้อนี่ การเมืองก็ยุ่ง อิหยังก็ยุ่ง ฉะนั้นต้องมีศีลมีธรรม จักให้ทาน รักษาศีล เจริญจิตตภาวนา เมตตา ฮักหอมตอมตุ้มลูกศิษย์ลูกหา ก็ต้องจักกตัญญูต่อพ่อแม่ครูบาอาจารย์ จั่งสิอยู่นำกันไปดนๆ นานๆ บ่ขาดตีบีโบย อันนี้บ้านเมืองเฮาเกิดเดือดร้อน อันใดอันหนึ่งก็เคียดฆ่ากันแม่นบ่ โกรธเกลียดเคียดแค้น คู่มื้อก็ฆ่ากันแล้วเด้ คู่มื้อมันเป็นจั่งซั้น เป็นตาย้านแฮง เอาส่ำนี้เท่าก่อน พอได้เป็นข้อคิดคติเตือนใจ นี่คือข้อ 14 มื้อใหม่จั่งทอฟัง ถ้าฟังข้อ 15 แล้วก็ข้อ 16 ข้อสุดท้าย ก็ให้พี่น้องเฮาอยู่ดีกินแซ่บ อยู่แจบกินนัว พากุมซุ่มเย็น ร่ำๆ รวยๆ รวยตลอดปี โชคดีตลอดไป มั่นยืน มั่นยืน สวัสดีครับ